Standalone building, east facing, 2060 square feet, brand new with complete woodwork. ఎవరైనా ఫ్లాట్ అయితే చూస్తుంటే కనుక ఇది చాలా బెస్ట్ ఫ్లాట్ అవుతుంది. ఇదైతే ఆ ఫ్లాట్కి సంబంధించిన కార్ పార్కింగ్. ఇది ఓన్లీ 5 ఫ్లోర్స్తో ఉన్న స్టాండ్ లోన్ బిల్డింగ్. టోటల్ ల్యాండ్ వచ్చి 280 స్క్వేర్ యార్డ్స్. దీనికి పవర్ బ్యాకప్ అండ్ మంజీరా, బోర్ వాటర్ అండ్ 24/7 సెక్యూరిటీ, లిఫ్ట్ అండ్ సీసీ క్యామ్స్ ఇవన్నీ కూడా ఇక్కడ ప్రొవైడ్ చేసి అయితే ఉన్నాయి. ఇది వాచ్మెన్ రూమ్. ఇది ఓన్లీ 5 ఫ్లాట్స్ మాత్రమే ఉంటాయి. ఫ్లోర్కి ఒకటే ఫ్లాటు, ఇండిపెండెంట్ ఫ్లోర్. ఇది ఒక ఫ్లాట్ చూసుకున్నట్టయితే ఇది కంప్లీట్ ఈస్ట్ ఫేసింగ్ ఫ్లాట్. ఇక్కడ మనకి ఫుల్లీ వుడ్ వర్క్తో ఉన్న ఈస్ట్ ఫేసింగ్ ఫ్లాట్. ఇది వచ్చి 2060 స్క్వేర్ ఫీట్ ఫ్లాట్. ఇక్కడ మనం వుడ్ వర్క్ అయితే చూడొచ్చు. ఇది కిచెన్. ఇది కంప్లీట్ మాడ్యులర్ కిచెన్. క్రాకరీ సెక్షన్ అయితే కానివ్వండి, కిచెన్ కానీ, ఇది యూటిలిటీ ఏరియా. ఇది ఫుల్లీ వెంటిలేటెడ్ ఈస్ట్ ఫేసింగ్ ఫ్లాట్. ఇది వుడ్ వర్క్ అయితే వాళ్ళు చాలా పర్సనల్గా వాళ్ళు ఓనర్స్ అయితే ఉండాలని చేయించుకున్నారు. బట్ అన్ఎక్స్పెక్టెడ్లీ ఇది సేల్కి పెట్టడం జరిగింది. ఇది మనకి నిజాంపేట నుంచి బాచుపల్లికి వెళ్ళే రోడ్లో అయితే ఈ ఫ్లాట్ అవైలబిలిటీ ఉంది. కంప్లీట్ ఫుల్లీ ఫాల్ సీలింగ్ అండ్ వుడ్ వర్క్. అండ్ ఇది వచ్చి మనకి ఒక బాల్కనీ, నార్త్ సైడ్ ఒక బాల్కనీ ఉంటుంది. అండ్ ఇది మాస్టర్ బెడ్రూమ్ విత్ కంప్లీట్ వార్డ్రోబ్స్, 2 sides వార్డ్రోబ్స్ విత్ అటాచ్డ్ బాత్రూమ్. అండ్ ఇది కామన్ వాష్రూమ్. అండ్ ఇది సెకండ్ బెడ్రూమ్. ఇది గెస్ట్ బెడ్రూమ్ విత్ కంప్లీట్ వుడ్ వర్క్. వుడ్ వర్క్ అయితే మీరు చూడొచ్చు. వాళ్ళు పర్సనల్గా వాళ్ళు ఉండాలని చెప్పి వుడ్ వర్క్ అయితే చేయించుకున్నారు. ఇదంతా కూడా క్రాకరీ సెక్షన్. అండ్ ఇది చిల్డ్రన్ బెడ్రూమ్. ఈ ఫాల్ సీలింగ్ కూడా మీరు చూడొచ్చు విత్ వుడ్ వర్క్. అండ్ ఈ చిల్డ్రన్ బెడ్రూమ్కి మనకి బాల్కనీ వస్తుంది. అండ్ డైనింగ్ ఏరియాలో కూడా ఒక బాల్కనీ వస్తుంది. ఈ బాల్కనీ అయితే మనకి రోడ్ ఫేసింగ్లో ఉంటుంది. ఇది కంప్లీట్గా మనకి ఫుల్లీ అప్రూవ్డ్ ఉన్న ఫ్లాట్.